พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 6 เนาะพี่น้องเนาะ ก็มาตามกันนำกันเนาะ สำหรับงวดวันที่ 6 เนาะ ว่าแล้วก็มาเบิ่งนำกันเลยพี่น้อง บ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับแนวทางฮานอยเนาะ งวดวันที่ 6 เด้อพี่น้องเด้อ เพราะว่าหยังบ่าวภูมิสิเขียนใส่สมุดเล่มน้อยเนาะ จั่งสิได้เอาไปบ่อนทำงานนำเนาะพี่น้อง นะ งวดวันที่ 6 เนาะ นี่ 68 สำหรับหวยฮานอยเนาะพี่น้องเนาะ กะสามน้อยคือเก่าเด้อพี่น้องเด้อ สามน้อยคือเก่าเนาะ สำหรับแนวทางหวยฮานอยเนาะ เนี่ย กะให้สามน้อยคือเก่าเนาะพี่น้องเนาะ นะ ก็มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับเลขเด่นเด้อพี่น้อง สำหรับเด่นฮานอยเนาะ ก็ให้เด่นไปที่ 6 ให้เด่น 6 กับ 7 เด้อพี่น้องเด้อ นี่เนาะ ให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ สำหรับฮานอยเฮา เด่น 6 กับ 7 อ่ะ ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ เด่น 6 กับ 7 เนาะ เฮาก็จับ 6 ก่อนพี่น้อง 60 61 65 68 นี่เนาะพี่น้อง 7 บาดนี้ 70 71 75 78 นี่เด้อพี่น้องเด้อ นี่สำหรับแนวทางฮานอยเนาะ กะสามน้อยเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่มีเข้าแล้วก็มีหลุดเนาะ สำหรับตัวเด่นบ่าวภูมิให้เด่นที่ 6 เลขเด่นคือเด่นที่ 6 เนาะพี่น้องเนาะ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ มักก็ตามเด้อพี่น้องเด้อ มาเบิ่งชุดสามตัวนำกันบาดนี้พี่น้อง สำหรับชุดสามตัวเนาะพี่น้องเนาะ 361 อ่ะ อันนี้คือชุดสามตัวเนาะ สำหรับแนวทางฮานอยเนาะ นี่ กะสามน้อยเด้อพี่น้องเด้อ นี่ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิกะฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ อ่ะ สำหรับคลิปนี้กะสบายดีครับ